ไปวัด เมาห่วงแต่สมบัติหลักฐาน อี่ปู่แก่ไปตึงวัน เนื้อหนังเหมือนหลังงูเห่า วันศีลเปิ้นจวนไปวัด ยากเหมือนเปิ้นจั๊กหางเต่า กั๋นเปิ้นจวนไปกิ๋นเหล้า อี่ปู่ก๊อกงอก หัวเนียนเปิ้นอู้เรื่องเล่า เรื่องลาฟังเตรียมถ้วยถาด มีดเขียงดอนไผ่ข้าวตอก เสลียมอยู่ในกระตึกฮูตี้ ขอบคุณเจ้า ขอบคุณรางวัลน้ำใจด้วยนะเจ้า ขอบคุณแม่ครับ บ่เกยนับถือตั๋วพระ บ่ฮู้จักอริยสัจสี่ ฮู้ก้าเยียะเพี้ยหัวดี วันนี้กิ๋นหยังมาลำ เปิ้นจวนไปใส่ขันแก้ว ก็มาเดือดเจ็บแอวเจ็บหลัง เปิ้นจวนไปไล่กวานไล่ฟาน เอาหมาตวยก้นเป๋นหมู่ เออ มันหยังจะอั้นน่ะ อี่ปู่เนี่ย อี่ปู่มันบ่สัวบ่วางละเฮ้ย ไล่ล่าฆ่ากวางยิงฟัน บ่กั๋วบาปกรรมเลยปู่ คนเฒ่ากิ๋นเหล้าเจ้าชู้ ชอบอู้อวดใหญ่ คุยโว้ เปิ้นจวนไปนั่งฟังธรรม ซ้ำเอกนังโมโห เปิ้นจวนไปเล่นไฮโล ปิ๊กบ้านตี 3 ตี 4 เออ ตังลุ่มปอนเงียนหั้นละเฮ้อ ฮู้ก้าปอกเด้งไพร่จร ไพร่ 21 ผสมดัมมี่ หน้าดำอย่างแลนโดนจี้ บ่ฮู้ธรรมะนะธัมโม สุดแต่กำไหว้พระเจ้า ยังบ่ได้อิติปิโส สวากขาโต สุปฏิปันโน กับเปิ้น มันก็สิจะขี้ลืมแต๊คนเฒ่านี่เนาะ เจ้า โรคาโทสะโมหะ ความโลภโกรธหลงใจ๋ ซึ่งศีลธรรมเอาเป๋นตี้เปิ้ง ถือศีลนั่งภาวนา คนเฒ่านับถือศีลแปดก่อนตี้จะแตก สังขารอกุศลธรรมา จะเป๋นตี้จั้งตี้เปิ้ง ขอบคุณรางวัลน้ำใจ๋ตวยนะเจ้า ขอบคุณครับ สมบัติเข้าของเงินทองบ่ใจ้ของเฮา มันเป๋นของเปิ้น เวลาปู่ต๋าย ลูกหลานจะเยิ้งเอาเป๋นของใผของมัน สิ่งตี้อี่ปู่จะได้บุญกิ๋นบุญตาน บาปกรรมตี้จะเป๋นเงาติดต๋ามนั้นก็คือบุญกับบาป บุญกับบาปมันจะติดต๋ามเฮาไปตลอดเนาะอ้ายเนาะ แม่นนะครับผม ขอหื้อมันกิ๋น มันตาน แป๋งใจ๋หื้อใสสะอาด ขอหื้อเว้นจี๋ เว้นจากหนตางไปสู่อบาย สังขารชราแก่เฒ่าจะเข้าหาตี้ ความต๋ายหื้อปู่มันกิ๋น ตานไปจะได้อยู่ได้ฟังเอา วันศีลวันพระก็จวนกั๋นเข้าวัดแต๊ เจ้า กันว่าอี่ปู่จะหลับจะนอน หื้อนึกเถิงตังพระเจ้า กันว่าแจ้งมาเมื่อเจ๊า หื้อใส่แผ้วข้าวปู๋จา ยามเมื่อไปวาไปวัด ข้าวตอกดอกไม้บ่ต้องเซาะหา เพราะลูกหลานเขาจะตกแต่งดาบุปผา สงฆ์ เข้าวัดเข้าวาเนาะอ้ายเนาะ อย่ามานอนวัด นอนวา ไปกึ๊ดหาป่าหานาหาต้ง ไปกึ๊ดหาในหาเล่นก๋างกง มันจะผิดศีลผิดธรรม ยามเมื่อไปวาไปวัด อย่าได้แจ้งลูกแจ้งหลาน มันจะเป๋นบาปเป๋นกรรม จะผิดศีลธรรมโต ตึงบ่มีใผมักกะละเหย คนเฒ่าแจ้งลูกด่าหลานนี่แต๊ ผมหัวเป๋นสองสามสี ไปโดนสาวจี๋ปอกลอก เปิ้นว่าเฮือล่มเมื่อจอด ต๋าบอดเมื่อเฒ่า ศาลา อี่ปู่ลืมน้ำพริกถ้วยเก่า ลืมกำผู้เก่าเกยจ๋า ได้เต้าแล้วก็ลืมหมา ได้ป๋าซ้ำมาลืมเบ็ดก่อง เออ อะหยังได้อย่างนึ่งลืมอย่างนึ่งแต๊ อี่ปู่มันเฒ่าแล้ว สมองบ่ค่อยดีแต๊ เหมือนเต้าเฒ่านอนเฝ้าดอกบัว หงอกปอเต็มหัวซ่อนบ่อน ละเมียไปเอาละอ่อน ก็มอกนอนผ่อทีวี ปะผ้าตั๋วไก่แจ้ง ปะจิ๊นแห้งเขียวปอบบ่มี เดี๋ยวเขาจะปกหัวหนี ละปู่ไปโจรหัวใหม่ ระวังไว้เน่อ อี่ปู่ อี่ปู่นั่นนะ มันมักสาวน้อย เออ น่ะ อบายมุขเข้ามาครอบงำ หื้อปู่ระวังเอาไว้ จะได้กอดเข่านั่งไห้ อย่าต๋ายนอนหมู่แม่ญิง ตัณหามันอันตราย ทำหื้ออี่ปู่ลืมศีล กั๋วอี่ปู่จะมาฮู้คิงตี้ดินปอเสี้ยงหลายห้อง เอ้ย เผื่อจะฮู้คิงก็จะบ่เหลือหยังสักอย่างแหมหมอ เออ เอ้ย โดนเปิ้นจุเปิ้นหลอกไปหมด อี่แม่ อี่ปู่ก้อยกึ๊ดก้อยแยง ต๋อนบ่มีแฮง ยกย้อนจะได้ป้องปี้ป้องน้อง เขาจะเล่าขวัญนินทา ต๋อนเฮาเจ็บเป๋นเมื่อยไข้ แล้วใผจะมาฮักษา สังขารลูกหนังโรยรา จะได้ลดละความชั่ว ทำแต่ความดี ทำชั่ว เว้นชั่ว อี่เนาะ เจ้า เออ ความชั่วมันเกิดกับก๋าย หื้ออี่ปู่อย่าได้ไปมั่ว ก๋ายทุจริต ผิดชั่วมันจั้งผิดศีล ปาณา เข็ญฆ่าหมู่สัตว์น้อยใหญ่ ตึงบ่ว่าเป็ดไก่หมูหมา ผิดแถวข้ออทินนา เพราะว่าไปลักของต๋า มาเยี่ยมแล้ว สวัสดีค่ะ คุณแม่ ขอบคุณเจ้า กาเมสุมิจฉา ก็ย้อนก๋ายา ทั้งนั้นอี่ปู่บ่าเดียม บ่าพลาดประพฤติผิดชั่ว ในกามระวังได้ขาย เอาเจื้อพอไปเอาเมีย รุ่นหลานจะพิจารณา สังขารบ่นานจะเข้าป่าเห้ว ก็จะเป๋นได้เข้ากู้คนก้าเนาะแม่เนาะ อันนี้จังสังขารแม่ ประพฤติชั่วนั้นด้วยวาจา เพราะว่ามุสาโกรธนาแล้ว ขออย่าได้จุได้เบล ชอบอู้ปิ้นปอก หลอกลวง ชอบด่าว่าหมู่ลูกหลาน เอ็กขะนังอู้รบกวน ชอบอู้แต่กำเรรวน อู้กำลามกกำหยาบ โบราณเปิ้นว่าเนาะ แม่นละเจ้า เฮามาซอเรื่องปู่ลืมศีล ก็ปี้น้องจายญิง เปิ้นว่า 10 นิ้วจะขอสุมาปี้น้องศรัทธาคนฟัง เพราะเฮาเกิดเป๋นมนุษย์ คนเฮาก็ถือปุทธเหมือนกั๋น เพราะมีพระพุทธ พระธรรม พระสังฆ์เป๋นเครื่องส่องนำตางตางโลก แม่นละเจ้า เปิ้นว่าแก้วเจ้าตังสามบ่ใสดีงาม ล้ำเลิศแก้วนี้ตึงดี ประเสริฐยิ่งกว่ากาบแก้วใดๆ เฮาว่าพลอยว่าเพชร ก่อนบ่เจ็ดมันตึงบ่ใส บ่เต้าแก้วรัตนาไตรดวงนี้ซ้ำใสล้ำยิ่ง เดี๋ยวเฮาจะเปลี่ยนทำนองแหมใหม่เนาะแม่เนาะ สิใค่หลับแต๊ทำนองเนี่ยเนาะ เดี๋ยวเฮาจะขยับจังหวะขึ้นมาแหมหน้อย อี่แม่คนไหนใค่หลับมาฟ้อนกับจ้างซอเน่อแม่เน่อ เจ้า เจ้า เดี๋ยวเฮาจะเปลี่ยนทำนองเป๋นทำนองเงี้ยว หรือว่าเสเลเมานะเจ้า ตี้เฮาซอตะกี้เปิ้นฮ้องว่าเพลงทำนองเพลงอื้อ ทำนองอื้อ นะเจ้า ครับ เจ้า